식스모션 트럼 세탁기를 사용해 보니까 세탁 시간이 가장 짧아진 게 마음에 들더라고요. 드라마 한 편 볼 시간이면 세탁이 다 되어 있거든요. 세탁기를 돌려놓고 그 시간을 이용해서 전 요즘 운동을 하고 있어요. 운동을 하면서 드라마도 보고 여러 가지 일들을 할 수 있어서 어쩔 땐 남편보다 식스모션 트럼 세탁기가 좀 더 나은 것 같아요.